ނަރަކައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފަރުންނަށްޓަކާ ހައްދަވާފައިވާ ތަނެކޭ. އެއީ ހޫނުކަން ގަދަ ތަނެކޭ، ފުން ތަނެކޭ. ބަރު ބޮޑު ހިލަގަނޑެއް ނަރަކައިގެ އެންމެ މަތިން ވައްޓާލުމުން އޭގެ ފުލާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ 70 އަހަރު ނަގައޭ. އެހެން ނަމަވެސް، މި ފުންކަމާއެކުވެސް މީސްތަކުންނާގެން ނަރަކަ އެއްކޮށް ފުރާލެވޭނެ. ގިޔާމަތް ދުވަހުގަ 70,000 ޗެންޗޭނާއެކު ނަރަކަ ގެނެވޭނެ. ކޮންމެ ޗެންޗޭނެއްގަ 70,000 މަލާއިކަތުން ހިއްޕަވައިގެން ތިއްބަވާނެ. ނަރަކައިގެ އަލިފާން ދުނިޔޭގެ އަލިފާނަށްވުރެ 70 ގުނަ ހޫނު ގަދަވާނެ. އެތަނުގަ ޖަމަލު ކަރުފަދަ ފަލަ ހަރުފަތަކެއްވޭ. އަދި އަހާއި ހިމާރު އެކުވެގެން ލިބޭ ޖަނަވާރެއް ކަމަށްވާ ބަޣުލު ފަދަ ބޮޑެތި ނަގުލަންދާށިތަކެއްވޭ. އޭގެން ނަގުލަންދާއްޓެއް ކާފަރެއްގެ ގައިގަ ކަށިޖަހައިފިނަމަ، 40 އަހަރު ވަންދެން ވިހައިގެ އަސަރު ދެމިހުންނާނެ. ނަރަކައިގެ އަހުލުވެރިންގެ ފޭރާން ވާހުށީ އަލިފާނުންނޭ. އެމީހުންގެ ކާނާއަކީ ޒައްޤޫމޭ. ބުއިމަކީ ހޫނުކަން ގަދަފަދަވެގެންވާ ފެނާއި ލެޔާ އެކުވެފައިވާ ނުބައިވަސް ދުވާ ދޮހެއް. ޒައްޤޫމުގެ ތިއްކެއްގެ މިންވަރު ދުނިޔެއަށް ވެއްޓުނު ނަމަވެސް، ދުނިޔެއާ ދުނިޔޭގަ ވާހާ ހުރިހާ އެއްޗެއް ފަސާދަވެއްޖެއޭ. މިފަދަ ހަޑި މުޑުދާރު އެއްޗެއް ކާނާއެއް ގޮތުގަ ކާން ޖެހޭނެ މީހުންގެ ހާލަކީ ކޮބައިބާއޭ؟ ނަރަކައިގެ އަހުލުވެރިޔާ މިފަދަ ހަޑި މުޑުދާރު ކެއުން އޭނާގެ ބަނޑު ފުރެންދެން ކާން ޖެހޭނެ. އޭގެ ފަހުގަ ހޫނުކަން ގަދަވެގެންވާ ފެން ބޯން ޖެހޭނެ. އެ ފެނާއި އޭނާގެ މޫނު ކައިރިވާ ހިނދު، އެ ފެނުގެ ހޫނު ގަދަކަމުން މޫނުގެ ހަންތަކާ މަސްތައް ވިރިގެން ފައިބާނެ. އެކަމަކުވެސް އެ ފެން ބޯން ޖެހޭނެ. ފެން ބުއިމާއެކު ކޭ ތަކެތި ފައިބައިގެން ހިނގައިދާނެ. އަދި ދަގަނޑުގެ މުގުރުތަކަކުން އޭނާގެ ގައިގަ ބާރު އެތިފަހަރުތައް ޖެހެވޭނެ. ދިފާޢުވުމުގެ އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ނަރަކައިގެ ޢަޛާބުގެ ގަދަފަދަކަމާ ބިރުވެރިކަމުން އެންމެ ދުވަހެއް ނަމަވެސް ލުއިކޮށްދެއްވުމަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެމީހުން ދަންނަވާނެ. އެމީހުންނަށް ޖަވާބު ދެވޭނެ. قالوا أولم تك تأتيكم رسلكم بالبينات قالوا بلى قالوا فادعوا قالوا فادعوا وما دعاء الكافرين إلا في ضلال. އެބޭކަލުން ވިދާޅުވާނެ، ފާޅުވެގެންވާ ހެކިތަކާގެން ތިޔަބައިމީހުންގެ ގާތަށް ތިޔަބައިމީހުންގެ ރަސޫލުން ވަޑައި ނުގަންނަވަނީ ހެއްޔޭ؟ އެއުރެން ދަންނަވާނެތޭ، އެހެންނަކުން ނޫނޭ، ވަޑައިގަތޭ. އެބޭކަލުން ވިދާޅުވާނެތޭ، ފަހެ ކަލޭމެން ދުޢާކޮށް ބަލާށޭ، ކާފިރުންގެ ދުޢާ ފުރެދުމެއްގާ ނޫނީ ނުވޭ. ނަރަކައިގެ ވޭންދެނިވި ޢަޛާބަށް ކެތްނުކުރެވިގެން، ނަރަކައިގެ ބަނޑޭރި މާލިކު ޢަލައިހިއްސަލާމަށް އެމީހުން ދަންނަވާނެ، އަހަރުމެން މަރުގެންނެވުމަށް ކަލޭގެފާނުގެ ރައްބުގެ އަރިހުގާ ދަންނަވާދެއްވާށޭ. މާލިކު ޢަލައިހިއްސަލާމް ވިދާޅުވާނެ، ونادوا يا مالك ليقض علينا ربك قال إنكم ماكثون. އެއުރެން ގޮވާނެތޭ، އޭ މާލިކުގެފާނޭ، ތިމަންމެން މަރުގެންނެވުމަށް ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް ދަންނަވާދެއްވާށޭ. އެކަލޭގެފާނު ވިދާޅުވާނެތޭ، ހަމަކަށަވަރުން ތިޔަބައިމީހުންނީ ޢަޛާބުގާ ދެމިތިބޭނެ ބައެކޭ. އެމީހުން ނަރަކައިން ނެރެދެއްވުމަށް އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވާނެތޭ، ربنا أخرجنا منها فإن عدنا فإنا ظالمون. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ތިމަންމެން އެ ނަރަކައިން ނެރުއްވާފާނދޭ. ފަހެ ތިމަންމެން ކާފިރުކަމުގެ ތެރެއަށް އެނބުރި ހިނގައްޖެނަމަ، ފަހެ ހަމަކަށަވަރުން ތިމަންމެން ވާހުށީ އަނިޔާވެރިން ކަމުގައި. އެމީހުންނަށް ބުނެވޭނެ، قال اخسئوا فيها ولا تكلمون. އެކަލާނގެ ވަޙީ ކުރައްވާނެތޭ، ތިޔަބައިމީހުން ނިކަމެތިކަމާއެކު ހިމޭންވެ އެތާނގާ ތިބޭށޭ. އަދި ތިޔަބައިމީހުން ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށް ބަސް ނުދަންނަވާށޭ. ނަރަކައިގެ އަހުލުވެރިން ދާއިމަށް މިފަދަ ވޭންދެނިވި ޢަޛާބުގާ ދެމިތިބޭނެ. ގަދަފަދަ ވަޢީދުގެ ބަސްފުޅުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނެއްގެ ބިރުވެރިކަމުން ސަލާމަތްވުމަށް އަހަރުމެންނަށް އަންގަވާފައިވާ ނަރަކައިގެ ވޭންދެނިވި ޢަޛާބުން އަހަރުމެން ސަލާމަތްވުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން ދުރުވެ، އެ އިލާހު ރުހިވޮޑިގަންނަވާ މަގަށް ރުޖޫޢަވަމާތޯއޭ. ހަމަކަށަވަރުން ނަރަކަވަންތަވެރީންނަކީ އަބާއްޖަވެރީންނޭ. ނަރަކައިގެ ބިރުވެރިކަމުން އަހަރުމެން ސަލާމަތްކޮށްދެއްވުމަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި ދުޢާ ދަންނަވަމެ.